환절기에 심해지는 비염은 콧물, 재채기, 코막힘 중 어떤 증상이 먼저 시작되었는가에 차이가 있고 핵심 증상에 따라서 원인과 치료 방향이 다르기 때문에 내 비염의 유형을 정확하게 구분하는 것이 중요합니다. 안녕하세요. 아토피를 이겨낸 한의사 이문교 원장입니다. 환절기는 아무래도 건조한 날씨에 꽃가루도 많이 날리고 일교차도 커서 1년 중에 알레르기 비염, 환절기 비염이 가장 심한 시기입니다. 어김없이 심해지는 콧물, 코막힘, 재채기 때문에 일상생활이 불편하지만 또 시작됐구나 생각하고 휴지로 코를 풀거나 스프레이 뿌리거나 알러지 약 먹으면서 시간이 지나가기만을 기다리는 분들이 많으실 것 같습니다. 이렇게 환절기에 심해지는 비염으로 고생하시는 분들의 증상들이 거의 대부분 비슷한 것처럼 보이지만 자세히 살펴보면 양상이 조금씩은 다르다는 것을 알 수 있습니다. 우선 환절기 비염 증상으로 대체로 일교차가 커지면서 찬바람을 맞거나 꽃가루, 먼지 이런 것들이 많이 날리면 코 안에 무언가 작은 것이 건드려지는 느낌처럼 간질간질해지면서 재채기가 나오고 몇 번 이제 재채기가 연속적으로 나온 이후에는 콧물이 줄줄 나오기 시작하고 코가 꽉 막힌다고 합니다. 코에 스프레이를 뿌려보기도 하고 알러지약을 먹어보기도 하고 식염수로 코 세척도 해보고 영양제, 특히 프로폴리스 같은 거 많이 먹어보기도 하지만 잘 낫지 않아서 굉장히 답답하셨을 것입니다. 그 이유는 바로 겉으로 드러난 눈에 보이는 현상만 해결하려고 했기 때문입니다. 스프레이를 뿌리거나 이제 코 세척하고 나면 잠깐은 괜찮은 것 같은데 조금 지나면 다시 마찬가지인 것 같아요. 방금 말씀드린 증상들은 코에서 염증이 생긴 결과물입니다. 염증의 원인이나 유형 이것과는 관계없이 동일하게 누구에게서나 나타날 수 있는 환절기 비염 증상입니다. 이렇게 눈에 보이는 현상만 관리해서는 현상을 유발한 원인 자체는 뿌리를 뽑지 않고 당장 급한 불만 끈 것이기 때문에 환절기마다 증상이 재발되거나 점점 환절기가 아닌 때도 비염이 같이 있을 수 있게 되는 것입니다. 그렇다고 하면 환절기 비염의 원인에는 어떤 것들이 있을까요? 우리의 코는 단순히 이 공기가 흡입되는 공간이 아니고 이 공기가 적절한 온도와 습도로 공기가 만들어지면서 들어와야 되는 공간입니다. 그런데 이 둘 중 하나라도 잘 되지 않으면 염증이 일어나기 쉽습니다. 대표적인 것부터 말씀을 드리자면 바로 온도 조절 기능 저하와 점막의 기능 저하입니다. 먼저 온도 조절 기능 저하부터 자세히 설명을 드리겠습니다. 환절기는 기본적으로 일교차가 큰 계절입니다. 낮에는 굉장히 더웠다가도 아침 저녁으로는 기온이 낮아져서 쌀쌀하죠. 이렇게 기온 변화가 큰 것에 몸이 잘 적응하지 못하면 특히 코에서 이 온도 조절을 잘 하지 못하면 비염이 악화될 수 있습니다. 이때 오해하지 마셔야 할 점은 단순히 추위를 타거나 더위를 타는 것과는 상관이 없다는 점입니다. 코에서 이 온도 변화에 적응을 잘 하지 못하는 것, 이것이 핵심입니다. 그래서 유독 환절기에는 비염이 심해지더라도 낮에는 날씨가 따뜻하니까 이때는 비교적 좀 증상이 심하지 않은데 찬바람이 부는 아침이나 저녁에 비염 증상이 심해지는 것입니다. 환절기가 겨울보다도 감기에 걸리기가 쉽고 감기에 걸리면 우리가 면역 반응으로서 그 콧물 재채기, 코막힘이 발생하는 거잖아요. 그와 비슷하게 나타나지만 바이러스 감염이 없으니까 통증이라든지 열이 나는 증상 이것만 없다 뿐인 거죠. 이런 경우에는 환절기가 아닌 계절, 즉 날씨가 아예 따뜻해지거나 아예 추워지면 오히려 비염이 다시 완화됩니다. 기온 자체는 덥거나 추워서 생활에 불편할 수 있지만 이 일교차가 큰 것은 아니어서 온도 조절 능력이 떨어져 있어도 크게 문제가 되지 않거든요. 때문에 한약 치료로 몸의 온도 조절 기능 이것을 강화시켜 주는 것이 비염 치료에도 도움이 될 수 있습니다. 두 번째로 점막 기능 저하로 환절기에 비염이 악화되는 분들은 환절기가 건조한 계절이기 때문에 증사가 악화되는 거다 이렇게 생각하시면 됩니다. 점막 기능, 즉 이 코 내부가 촉촉하게 잘 유지가 돼야 되는데 그렇게 되지 못하고 건조하다 보니 외부 환경까지 건조해지면 더 막 먼지나 꽃가루 이런 것들에 민감하게 반응해서 비염 증상이 악화되는 그런 패턴입니다. 이 두 번째 경우에는 처음에는 환절기에만 비염이 발생하다가 갈수록 환절기가 아닌 계절에도 비염이 나타나는 경우들이 꽤 있습니다. 이 점막이 건조한 것, 이거는 계절과 관계없이 발생할 수 있는 현상이기 때문입니다.
알러지 약을 먹어도 갈수록 비염에 효과가 좀 떨어지는 것 같다고 말씀하시는 분들도 이 케이스에 해당하는 분들이 많은데, 대체로 알러지 약을 오랜 기간 복용하게 되면 점막이 건조해지는 부작용이 나타날 수 있기 때문입니다. 또 비염 증상 중에서도 코가 막히거나 코가 건조한 증상, 이런 것들이 심한 분들이 이 케이스에 많습니다. 그래서 처음에는 환절기에만 증상이 있었는데 갈수록 사계절 내내 코가 꽉 막힌다고 하시거나, 평상시에도 코가 좀 막혀 있거나 콧물이 넘어가는 후비르 증상이 생겼다고 하시는 분들이 많습니다. 게다가 신체의 다른 점막이 건조한 증상, 그러니까 안구건조증이나 갈증, 마른 기침, 아토피 피부, 이런 것들이 동반되었을 가능성도 높습니다. 이런 경우에는 점막 기능을 회복해서 코가 촉촉하게 유지가 되어야 비염 치료에 도움이 될 수 있습니다. 반드시 이 겉으로 드러난 증상이 악화되어 나타난 현상만 보는 것이 아니라 증상이 시작되고 악화된 과정, 몸 전체적인 증상들을 함께 고려해서 치료하는 것이 중요합니다. 앞서 말씀드렸지만 너무나도 중요해서 한 번 더 말씀드리자면, 똑같이 비염 때문에 콧물, 재채기, 코막힘 이런 증상이 나타났다고 하더라도 비염의 유형, 즉 어떠한 양상으로 발생했는지, 신체의 어떤 기능이 약해져서 면역력이 떨어진 것인지에 따라서 비염을 치료하고 관리하는 방법이 달라질 수 있습니다. 근본적인 치료를 위해서는 나는 이 두 가지 유형 중에 어디에 해당하는지, 어떤 원인에 의해서 비염이 시작되고 악화되었는지 그 정확한 원인을 찾고 이 부분을 집중적으로 개선하는 치료를 하셔서 이 다가오는 환절기에는 뻥 뚫린 코로 좀 편하게 호흡을 하시기를 바라겠습니다.